ប្រិមត្តទស្សនិកជនជាទីមេត្រីនៅពេលបន្តិចទីនេះកម្មវិធីតុកមូវីអូឌីនឹងពិភាក្សាប្រធានបទស្ថានភាពនៃការអនុវត្តសិទ្ធិស្ត្រីនៅកម្ពុជាតើលោកអ្នកយល់យ៉ាងណាចំពោះការអនុវត្តសិទ្ធិស្ត្រីនៅកម្ពុជាបច្ចុប្បន្ននេះតើស្ត្រីមានលទ្ធភាពអនុវត្តសិទ្ធិរបស់ខ្លួនបានពេញលេញដោយដែលមានចែងក្នុងច្បាប់ហើយឬនៅលោកអ្នកអាចចូលរួមតាមរយៈទូរស័ព្ទលេខ092 96 6000និង081 88 1065ព័ត៌មានទាន់ហេតុការណ៍ព្រឹត្តិការណ៍ថ្មីៗក្នុងសង្គមនិងព្រឹត្តិការណ៍នយោបាយមានជជែកក្នុងកម្មវិធី Top Mool VOD ជួបនាងខ្ញុំធីតានៅក្នុងកម្មវិធី Top Mool VOD ដែលមានផ្សាយផ្ទាល់នៅរាល់ថ្ងៃសុក្រចាប់ពីម៉ោង2ដល់ម៉ោង3រសៀលចានិងខ្ញុំធីតាសូមគោរពនិងសូមជម្រាបសួរដល់ទូរទស្សនិកជនដែលកំពុងតែតាមដានទស្សនានៅការផ្សាយផ្ទាល់ពីកម្មវិធីតុកមូល VOD ទាំងអស់ជាទីគោរពនិងជាទីមេត្រីចាហើយវិលមកជួបគ្នាជាថ្មីទៀតហើយនៅក្នុងកម្មវិធីតុកមូល VOD ដែលយើងធ្វើការផ្សាយផ្ទាល់តាមរយៈទំព័រ Facebook VOD ខ្មែរចាហើយលោកនាងអាចនឹងអញ្ជើញចូលរួមដូចសប្តាហ៍មួយដងអញ្ចឹងចាហើយថ្ងៃនេះចង់និយាយពាក្យមួយម៉ាត់គឺថាអបអរសាទរទិវាអន្តរជាតិនារី8មិនិនាចានៅសល់2ថ្ងៃទៀតទេលោកនាងគឺដល់ថ្ងៃ8មិនិនាហើយដូច្នេះថ្ងៃនេះគឺយើងជជែកទៅលើប្រធានបទមួយគឺស្ដីពីស្ថានភាពនៃការអនុវត្តនៅសិទ្ធិនារីឬក៏សិទ្ធិស្ត្រីនៅប្រទេសកម្ពុជាហើយលោកអ្នកយល់ឃើញយ៉ាងម៉េចដែរចំពោះការអនុវត្តនៅសិទ្ធិរបស់នារីនេះលោកអ្នកអាចចូលរួមបានតាមរយៈប្រព័ន្ធទូរស័ព្ទក៏បានឬក៏សរសេរនៅក្នុងប្រអប់ផ្ដាល់ជាមតិយោបល់ក៏បានឬមួយក៏លោកអ្នកទុកលេខទូរស័ព្ទនៅក្នុងប្រអប់ផ្ដាល់ជាមតិយោបល់ក៏បានដែរដែលក្រុមការងារយើងនឹងភ្ជាប់ទូរស័ព្ទទៅកាន់លោកអ្នកវិញប៉ុន្តែសូមការប្រើពាក្យពេចន៍នៅក្នុងរាល់ការប្រើពាក្យពេចន៍ទាំងនៅក្នុងការសរសេរឬមួយក៏ចូលរួមតាមរយៈសំណឹងគឺសូមទទួលខុសត្រូវដោយខ្លួនឯងទី1ទី2គឺសូមលោកអ្នកប្រើនៅពាក្យពេចន៍ដែលប្រកបទៅដោយសីលធម៌ខ្ពស់ចា៎នៅថ្ងៃនេះលោកអ្នកនាងប្រហែលជាចម្លែកនៅក្នុងចិត្តតិចហើយមានជាមានករណីពិសេសបន្តិចដោយសារតែលោកអ្នកប្រហែលជាមើលឃើញហើយនារីទាំងអស់នៅក្នុងមួយមកសូវហ្នឹងចាយើងមានករណីពិសេសហើយនៅថ្ងៃនេះក៏មានវាគ្មិនពិសេសចូលរួមចាសុទ្ធតែស្ត្រីទាំងអស់យើងមានលោកស្រីសស៊ីណែតដែលជាអគ្គនាយករងនៃអគ្គនាយកដ្ឋានអភិវឌ្ឍសង្គមនៃក្រសួងកិច្ចការនារីអញ្ជើញចូលរួមនៅពេលនេះដែរសូមជម្រាបសួរចាយើងមានលោកស្រីច័កសុភីបដែលជានាយិកាមជ្ឈមណ្ឌលសិទ្ធិមនុស្សកម្ពុជាចាសូមជម្រាបសួរមួយរូបទៀតគឺយើងមានលោកស្រីជឹមចន្ទនាងដែលជាអគ្គលេខាធិការគណៈកម្មាធិការនៃអង្គការស៊ីដអចាស់សូមជម្រាបសួរសូមចែកមួយរូបទៀតយើងភ្ជាប់ទូរស័ព្ទទៅកាន់លោកស្រីយ៉ាងសុភ័ណ្ឌដែលជាប្រធានសហព័ន្ធសហជីពកម្ពុជាចាស់នៅពេលនេះគឺយើងបានភ្ជាប់ទូរស័ព្ទទៅកាន់លោកស្រីហើយចង់ដឹងថាលឺឬក៏អត់ចាស់សូមជម្រាបសួរលោកស្រីយ៉ាងសុភ័ណ្ឌចាស់ចាសូមគោរពសូមជម្រាបសួរសូមជម្រាបសួរគណៈវាគ្មិនទាំងអស់នៅកំពុងចូលរួមក្នុងកម្មវិធីរបស់គ្នាចាចាជម្រាបសួរចាហើយនៅថ្ងៃនេះដោយដែលនាងខ្ញុំបានលើកឡើងជម្រាបរួចហើយតែប្រធានបទយើងនឹងគឺនិយាយតាក់ទងនឹងស្ថានភាពនៃការអនុវត្តនៅសិទ្ធិស្ត្រីនៅកម្ពុជាហើយលោកនាងប្រហែលជាជ្រាបហើយព្រឹកមិញនេះគឺសម្ដេចនាយករដ្ឋមន្ត្រីលោកបានចូលរួមនៅក្នុងពិធីទិវាអបអសាទរអន្តរជាតិអន្តរជាតិចាអន្តរជាតិនារី8មិនិនាដែលធ្វើឡើងនៅកោះពេជ្រហើយលោកក៏បានថ្លែងសារមួយចំនួនទាក់ទងទៅនឹងការលើកកម្ពស់សមភាព gender ជាដើមអញ្ចឹងហើយទោះបីជាយ៉ាងណាក៏ដោយនៅថ្ងៃនេះមុននឹងយើងចាប់ដើមជជែកទៅលើប្រធានបទនេះនាងខ្ញុំសូមគោរពអញ្ជើញវាគ្មិនរួមជាមួយនឹងទូរទស្សនិកជនទាំងអស់តាមដានស្ដាប់នៅប្រសាសន៍របស់សម្ដេចនាយកដូចតទៅចា៎ទិវាអន្តរជាតិនារី8មីនានៅថ្ងៃនេះគឺជាការបង្ហាញអំពីគុណសម្បត្តិគ្រប់លក្ខណៈរបស់ស្ត្រីដែលជាមេដាពិភពលោកជាមួយនឹងបាវចនាជួយស្ត្រីគឺជួយខ្លួនឯង
นังสิทธิ์สตรีคือจิตสิทธิ์มนุษย์ตัดต้นนี้การคัดคำปรังปรายบริยารถับบาลของการเลือกกับผู้สมัครเพียบเช่นเดิมนังบังการเพียบพังไห้ดอสตรีตรบานเว้ยดมไล่ผู้ตามระยะการจัดจำนัดคณะระบบวิธีการเศรษฐกิจปีภูมิลูกขนมชนามปีปอนมาเผยแต่กัมพูชาตัวตัวบ้านวัฒนะเพียบขนมกากัดบนทอยกลมเลียบเชนเดอร์กัวจตีมวัฒนะดอยทอยจ่อปีจำนัดคณะมาร้อยเลขมาร้อยดับปีในชนามปีปอนดับผมบุยมองจำนัดคณะเลขแปดสับผมบุญในชนามปีปอนมาเผยขนมจำนำประเทศจำนวนมาร้อยห้าสิบใบมายางไปเทียบกัมพูชาตระบานตะตัวสกอลทายเชียประเทศได้เมื่อสตรีโจร่วมยางสกัดขนมวิสัยเศรษฐกิจนังการเลือกกับพวกสกปรกสตรีหายอัตราสตรีโจร่วมขนมกำลังพลกรรมพวกเชี่ยกีระหดดอจัดสมบูรณ์เพริ่ยมาจ่าอาชีวกรรมฮอกสปรามเพริ่ยเชี่ยสตรีตัวใบใหญ่อาชีวกรรมเพื่อชาติขนมจมน้ำอาชีวกรรมแต่งนี้เชี่ยสากเรียกขนาดมิโครนั่งขนาดโตกระดับจมูกคะแนนนี้นครวิสัยออกรุ่งกัมพูชาเมียนสมัครเพียบเชนเดอร์นครกบฏปัตถมศึกษานังมัดจุมศึกษาปัตถมภูมิหายกำเรียบเชนเดอร์นครกบฏมัดจุมศึกษาทุติยภูมินังอันดามศึกษาก่อตระบานกัดบันทอยเชี่ยบันดาวบันดาในประมาณชั่วน้ำจงไกรดิจำนวนซะในกำรัฐมัดจุ่มศึกษาทุติยภูมิเมียนกาการล่างแต่งปรมาณดังคุณผิดหลัดพอลในสัสตรีได้ตัดตัวบ้านในเตเอขนมกาประลองมัดจุ่มศึกษาทุติยภูมิเมียนจำนวนขนมระวงหาสเปรย์สตรีนักเวทสตรีเมียนหลัดเพียบกันตะชราขนมกาตัดตัวบ้านกาศึกษาอบรมแต่งขนมนังไกรประพันธ์ขนมลูกผู้เกตรกรก็ตรบานเลือกตึกชัดนังคอนโทรดำไว้จับยกจำแนดังจำเรียนังไปใช้กาบเชียร์ทำไมทำไมวิเศษกาอบรมนายวิศวะไปใช้กติวิศวกรรมศิลปะชนัยประดิษฐ์นังการวิจัยสรอบตามเพียบปีวัดในจำรานในปัจจัยกาบเชียร์นังตีปสาการเดียพองได้จ้ะลูกนียงตัวแต่เสนกิจจนเจตีเมตรีสมดานิยรอดมนตรีฮุนไซน์บันทลายสาแบบนี้ในขนมปิธีออบอซาโตติวีอันตรจิตเนรีปรมใบมิเนียคูบเลิกตีดับมวยรอยปรมบุญจ้ะเนื้อมิแชมโดกับเป็ดก้าปีปรกใหม่นี้จ้ะในขนมกาทลายนี้ลูกบานเลิกล่างปีกาโจรุมระบอสตรีในขนมปิไซเซตเกตกาอบรมไอเจดามในขนมซอมจูบจมวยนางลูกสตรีเจาะสะเพียบโดยสารลูกสตรีเจาะสะเพียบก็ทบกาเตะตรงตะนังภายในสถิมนุจ้ะหายบางยืนกันเลยมาเมื่อลำปีตัดตะเพียบจะแสดงถ้าตาประสาทระบอสำหรับดิโยรันเตรชโลกมันจังปีตัดตะเพียบจะแสดงดำบินสำหรับสตรีนเปียนในเตจ่าสำเจนจ่าคนในจีบทอมคิมซอมกรบดอลปริมดได้กุมปงตามดานสำหรับกัมทิวชิวระบอวิโอดีต่างออกนี้จ่าให้แปะปอนหนึ่งตัดตะเพียบได้ยังบานเคยในกาโจรวมบอสตรีนี่จะกลับปัดยังมันเมียนตูเล็กเป็นเล่งโดยคางสถาบันรัฐบาลได้โลกเมียนตูเล็กจราจราให้ได้อาจเป็นกรุบวิสัยจะเป็นใต้เอาไว้ได้ขยมกอดสมกอลนู้ขยมเคยในวัฒนธรรมในกาโจรวมบอสตรีในขนมวิสัยเซ็งเซ็งสดิ้งขี้ได้คือยังมืออังปีกำรัดในกาโจรวมบอสตรีในขนมแตงขนมวิสัยรัฐบาลในขนมอาชีพกรรมในขนมชีวเสองการสังคมสิบวันนั้นยังเคยมีประมาณชั่งน้ำจงคราวนี้ก็เคยมีการกันลาในดำนางชีวสตรีจิตถนัดหน่อมนั้นบางชาวนาเชิงส่งใบในขนมสหชีพก็มีได้ปนตายก่อนฮะตกใบมีการกันลาเป็นแม่นปนตายสู่ท่าตายังบางในสามพิบเจนเดอร์สำหรับบางในโกดาวสามพิบเจนเดอร์ในลาวเต้คือสำหรับขยมหิมโยธามันตอนเต้ให้เตรียมเตียยังทัวร์การประทายเตียจะให้ติดปีนู้คือยังเคยมีการโจรมยางสักกรรมปีสตรีสเตอร์แต่กรบวิสัยแต่ยังเคยวิสัยอาชีพกรรมนั้นคือ
มกัดสังกัดเคยมีสตรีไว้ขมิงนั่งตัวอังได้จีอาชีพโกจีสตรีได้จมเรียนจมเรียนนั่นคือมีการเล็กโลชาได้ยมเกาตสาให้จมพูสตรีในขนมสหกรมติดระแต่กูเกาตสาในเรียบบอกปุกกอดเตี้ยยังเคยทำสตรีในขนมสหกรมไดทลีหรือก็ขนมปังหาสัตว์หนูหอยนั่งคือพิชานสตรีในจั่วหมกให้ยังส่งส่งไปแต่เมื่อขนมวิไซซาปอมเวียนยังเคยสตรีเลยก็จะได้เดือนไงนี่เนี่ยสมรบสมรู้ที่สตรีให้กลองเมาเคยคางเนี่ยสมรบสมรู้ให้นางตัวอมเซ็งเซ็งเตี้ยได้เชี่ยเนี่ยกระสายสตรีนั่งคือกอดบานโจรมสกามเหม็นแตนจ้านี่คือจะจำนวนวัชเมียนบนใต้เนื้อเมียนปังหาประชมแต่ยังกูแต่ลมเล็กได้ขนมนู้คือเนื้อเมียนการประชมเด็กเขียนบ้านกูเป็นเจ้ายังคือซัมเพียบเจนเดอร์คือมันตอนสมรัยบ้านในหลังเต้ให้ติดปีเรื่องการประชมในขนมกลมรัดสังคมสถาบันแห่งครูซาให้ได้ยังกูตะเจยไทม์ดีใช่เอาคนมันติดติดยังนั่งโจเจยแต่ตอนตอนหนึ่งปัญหาประชมระมัดสตรีบรรทายนับเป็นนี่สมัยนี้จูบมูลนังจูบแข่งลูกสตรีมาปีแข่งกระทรวงการในรีจังจูบจมูกนังแข่งลูกสตรีจำจันนิ่งมูลใช่แต่ลูกสตรีทุกการจมูกสตรีแต่มาดองอันจะโอซิดอตาสถานภาพระบบสตรีในเป็นนี้มีการประสาลางเต้บาตุใบจียังเคยทัชบับหรือก็บัตรแทนกติยุทธ์มวยจำนวนเตียงจิตเตียงอันตรายชิดคือความโตรหรือก็เลือกกำปูสตรีไอเจดามินกาใจหรือก็กำหนดอัมพีและคันพิเศษสำหรับสตรีตาสตรีมีสมรรถภาพรัฐภาพเป็นเล่นในขนมการอ่านวัตรในสระบบกวาดเป็นเล่นโดยได้ฉบับมีนใจหายหรือเนื้อหายกำรัตนาสมเชิญลูกใส่จ้าสมกดมองเป็นโพสโนจ้าชลายตอบเตือนสมโนนี่ได้สำหรับย่อมจ้าในก่อนในเจ้ากายโยเคยบอกคนย่อมตัวได้ไปแต่ละบทที่สองนั่นจำได้ดังในขนมการทุกการแปะปอนเตือนปัญหาในกระหล่อมเมาส์เพราะไอ้อันเดียวสิ่งนั้นคือไอ้ไปสักการสำคัญมาเยอะยังทุกการแต่ละการไอ้ตามดันในการอนุวัตอนุสัญญาสไลปิการลงบัตรรอตำรวจในการเรื่องอันเดอร์สเตย์เพชรได้ยังหากาธาอนุสัญญาสิ่งนั้นในขนมปฏิกรรมจีจะตามระยะการไอ้ทุกการจีบันดานบันดานในองค์การมันเป็นไอ้รถไฟปิดบ้านดังการริดจำจีระบายการสมาร์ตนำไปดัดจูนต่อองค์การสหพิจิตรตัวบรรทุกอนุสัญญาสิ่งนั้นจะยังในเจ้าจีมตนาเพียบเบายังได้โดยปฏิกรรมมิจีเยื้องบานรถไฟบานในปฏิกรรมมิจีเยื้องบานประตูสกวนในสถานสำคัญในขนมสถานสำคัญในสัตว์ตัวใจจานจังปฏิกรรมมิจีเยื้องยังเคยท่าบานเจ้าสัจจะบานแต่เลืออนุสัญญาสันติสัญญาอันจะเจียทมทมนั่นเราตัวบ่มใบขนมจำนำอนุสัญญาสันติสัญญาบ่มบุญจ้าในเจ้ามตนาเพียบมุ้ยให้บางยังก็เลยเมื่อมาเยอะในการจีบมิ้นยังมีกระทรวงการอะไรได้ปฏิยังขนมบ้านมือจนโน้นอันมีนี่จ้าจ้าจังกระทรวงการอะไรก็ตัวตัวบรรทุกแต่ละการสตรีสตรีนั่งรอที่องอาจรอสตรีนั่งนั่งมีนยังในการจีบเซ็งเซ็งติดจ้ายังนี่ยังหมดหนักเพียบบางยังปัจจัยต้นต้นนั้นยังเคยท่าปัญหาประชมได้สตรีในจุดปฏิหารนั่งคือในต่างเมียนหลายในกลุ่มใส่จ้าบางยังเมื่อเตอร์บายการมุ้ยบอกี่ห้างกลุ่มบอฟอรัมรีพอร์ตเจาะตรงตัวหนึ่งจะหล่อเย็นเด้อกี่ห้างเย็นเด้อเก็บในชั้นนำปีปอนเพย์นั่งยังเคยดูได้สำหรับยุโรปตะวันตกมีภาษาโมนึงจังประเทศยังมีบ้านตัวในกลุ่มรถไปสับปะรดในขนมจำนำประเทศหมอยฮาสบายจังยังเมื่อตัวยังเคยทานในโขมมาชุ่มจากจังยังนั่งแต่เมียนไอจะหลอกนั่นแล้วไอใต้บ้านสันยังเปรียบเทียบปีชนามปีปอนผมบุ้ยแล้วหดมาดอชนามปีปอนเพย์นี่คือเมื่อเตยยังอัดเมียนกาการลาวเนี่ยอัดตอนเมียนเพียบภาษาไอบ้านสันยังเมื่อปัจจัยระบายการนี่คือเกมเมอร์แบบดาวสำคัญแต่เลือกปัญหาบุญจากติมุ้ยเกมเมอร์แต่เลือกปัญหาเศรษฐกิจติปีแต่เลือกสถานที่โยบายไอ้ติดใบแต่เลอสกปรกนั่งติดบุ้นแต่เลอกะอบรมจานจังยังเคยท่าบัตรสนิยมเมื่อแต่เลอหืองเซตกั๊กเคยแต่เตยังปัสสาวะชนามปีปอนผมโวยไปยังเปรียบเทียบเตยยังบ้านจันทร์ธนาเลยมาเพย์บุ้นขนมจันทร์นาวมาลอยหาใบปันปีปอนเพย์ยังเคยท่ายังเจ้ามาเดินเพย์แผงจังปัสสาวะปันใต้บัตรภายในใบเซนเตี้ยตอนเมียนปัสสาวะน่ะเลยห
เอาไอ้ตามบทประสาทบางยมในทุกการเราทั้งไงเจ้าสไนก็ยังเคยหาขนมวิสัยต่างบุญได้ใจไปชมนั้นก็เวียจะอุปสรรคมวยได้สำคัญนะสำหรับใจก็สำหรับประเทศยังในขนมการสำหรับบ้านหรือสมบัติเพียงเจนเดอร์จ้ะจังมีในไทยตั้งปีชั้นนำปีปอนบะเมอร์ปีชั้นนำปีปอนผมมวยบัดดอชั้นนำปีปอนมาไพ่มินเนี่ยมินแหลกเนี่ยในตรังมินเนี่ยสมาร์หรือก็มันมินพิบลิทโลในมวยแต่ต้องแต่นังวัฒนาพิบในการอันวัฒน์สัตว์สตรีนั่นเลยมันนี่คือจะการเลิกล้างระบบดำเนินมาปีแข่งองค์การสังคมสิบเอ็ดโดยชั้นจังดังปีแข่งกระทรวงการในรีฟเวนมาดองท่าตาลูกสไลวีดำไลโดยมาเดจอมปีวัฒนาพิบในการอันวัฒน์สัตว์สตรีในกัมพูชีเนี่ยจ้ะอากรให้กระสมยุบเรศวัตดอลไอดำลูกชมเทียวอารมณ์และสไลดิเชปริมบัดให้กระสมอากรสมีบีกงฟันได้ช่วยมาปีบรรดาองค์การแต่งปีสตาองค์การค่ะจ้ะการแต่งตัวการช่วยดาวสตรีให้อากรสำหรับพิธีกรไอยำจังจะมีท่านเจ้าไอแต่งตัวนางปัตตนาพีประบาสตรีโดยสำนักลูกมีภาษาในกรงปรักมันจ้ะเลยก็ปิดจังยังเคยทาวัฒนพิบแต่ตรงเชื่อมวยนั่งกากัดบันทอยในกลุ่มเลียดเจนเดอร์ในขนมพิจนามปีปอนดาผมมวยนั่งคือจึงในจึงชีพประเทศได้จบจนถนัดมรอยดับปีจ้าแต่ตรงในการจูรวมกัดบันทอยในกลุ่มเลียดเจนเดอร์ปัตย์สิงห์ปีปอนมาภายนี้คือจึงในตรมจำนัดถนัดปลายสัปปมบุญจ้าแต่ตรงนั่งการโจรมกัดบันทอยในกลุ่มเลียดเจนเดอร์ให้ไว้ได้สำคัญยังเคยทางการกัดบันทอยในกลุ่มเลียดเจนเดอร์โดยสมดัชลงเมียนภาษาให้คือเมียนบุญจำนวนสำคัญสำคัญที่มุ่ยแต่ตรงเงินสตรีเจนเดอร์ในขนมดีไซน์เศรษฐกิจจะให้ยมไอกระเพียบสำหรับทางดำเนินมาแชมป์โดยสมนุลูกบอลเลือกล้างทางโดยสไลบ้านเลือกล้างทางการโชว์รวมระบบสตรีในขนมดีไซน์ไอกระจนคือมิ้นจันทร์ในคลาดอลตือดำเนินกับไฮคาสะครั้นจะให้ดำเนินเอาสะครั้นขนาดทมขนาดตูดให้ยมเคยประกายประกายแล้วไปได้ทางกระทรวงการในบ้านรีดจอมกับไฮทางสตรีน้ำเพียบที่เนี่ยดักน้อมกอดมาใจดมเล็กบัดวิสาทให้ไอบ้านเชี่ยกอดเชียนดอดำเนินการเลยกันทุกที่มีกี่ใช่ฉันก็ใจดมเล็กบ้านหล่อชราในเมียนคลาสเมียนดอลแต่ดอกหักกระนั้นนอนขนมได้ใช่ตามันเนี่ยมาจากตามันเนี่ยชีสตรายมันเนี่ยชีสตรายให้ไว้ทำไมเดียดให้ประกายมันแต่งใช่ให้ฉันน้อยมวยเทียดได้ยึงโจรมกัดบันทอยกุมเลียดเจนเดอร์ได้คือเจนเดอร์ในขนมวิสัยอบรมจังยังเคยดาวสัสละได้จับตาปีปฐมเราดอลเอ๋ยยี่เต้ยมยี่เพื่อนสาวสมัยบัดดบอ่ะยังเคยนากรมเลียดเจนเดอร์เวียงสัสสัสไรนึงสัสเพราะนั้นเวียงปะหะปะหายคณีบัสันยืนตามตัวเล็กให้ยึดตามการยึงสังเกตได้ตามสลาเห็นให้ยาไว้ได้สำคัญของพระเนรีหลายครั้งคือกอดบานจอบในตีเอประกายเชียงบรักจะสาวเชียงเตียดจะให้บรรทายก่อนทางกรมเลียดเจนเดอร์ในฐานะอุดมศึกษาโดยเชียงปัจเนี่ยบัดให้นางอนุบันดัตยังเนื้อเมียนกรมเลียดหลายจังยึงในที่เช็คคณีเตียดหาให้ได้บรรพุกอดเนื้อเมียนอุปสรรคทางการเชียงตลอดดำเนินการนั้นให้ชมน้อยมวยเตี้ยคือแต่ตอนนึงสกาไปมาจังรัฐบาลคอมพิวเตอร์ยืมเธอมาอ้อยมันกันหลายประดอนเสวามุ้ยขัดใจเจ็ดระดับพิชีพรอดจังยืมพิชีมอยเธอมันโดนสกปรกได้เลยเจ็ดพิชีพรอดให้สำหรับอ้อยช่วยน้องการสำหรับสำรวจเสวามในสกปรกจุนระดับพิชีพรอดให้จังหน่อยจังคล้ายคือแต่ตรงจมูกนั่งโดยครั้งดำนางมาโดนสัตว์มาโดนหลบบันหลบใส่บันเลือกล้างหายคือสตรีได้เนื้อขนมจูสาธิตนะให้ดังจูนโยบายให้เอาไว้ได้ยังกลัวกอดสมกอดยังเคยทานในขนมชัวสาธิตนะยังมีสตรีได้กอดมีตัวในตีชีอนุประเทศการยันไล่ประเทศการยันไล่หรือก็อาเกนโยรอหรือก็ประเทศนโยกลางชราบนใหญ่ปีกระทรวงการอะไรวันซึ่งตาแต่งอ๋อจ้ะแต่ปัจจัยยังบาดจำยี่ปีกระทรวงการนาฬิกาได้สร้างการนาฬิกาก็ชี้เพื่อเชิญคือสมบูรณ์โดยสตรีใต้ยังเคยมีกระทรวงบ้านเพื่อเตี้ยโดยชี้กระทรวงแปะปอนมือชนวนเตี้ยยังเคยท่าสตรีการล้างแต่ละตัวนาทีนั้นให้ไว้ได้สำคัญมือเตี้ยยังเคยถนัดในทางจูนในโยบายยังเคยการปิมบอลยังตอนมีอุปนิยมรัฐมนตรีเชื้อสตรีอะไรยังบานอุปนิยมรัฐมนตรีเชื้อสตรีไอ้ยังมีนิยมรัฐมนตรีเชื้อสตรีไอ้มันแต่ปนน้อเอาไว้ในสำคัญยังมีรัฐเลขาธิการนั่นรัฐเลขาธิการเชื้อสตรีนุชราให้เอาไว้ในยังมีบทตระหนักเพียบคือยังมีสตรีเชื้ออภิบาลคัดอภิบาลรองคัดให้เอาไว้ในสำคัญของพอดยังมีสตรีในกฎบัตรที่เพลิด
จ้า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 จ้อันที่โอซิดอลลุกๆลากับปีปอนปมุ้ยเราดาวปีปอนมาเพยนั่งยังกัดบันทอยเมื่อตูนเลยยังการมีในทางทะเลชอบบ้านมันติดยอดจ้ะจังเอาไว้ได้สำคัญเรื่องกองบังแต่งอาคเนียแต่งจูรัฐาปีบ้าให้นางอันที่โอรวมขึ้นเนี่ยดังใบโจรวมเธอไม่เอาสตรีดอกยังมีสมเลงให้นางมีตัวในตีกันแต่พูดเตยพูดเตยคุณเก็บเสียการสมิทธ์จ้ะจ้ะโดยได้โลกสไลบานลือปีประสาระบอสำหรับยุโรปรัฐมนตรีได้จีบประมุขรัฐบาลแบบมุนนี้หายการเลือกลางระบอวิกมันเตียงใบรูปรูดมาหายแต่ตรงตันหนึ่งสถานภิบในการอันวอร์ดในสตรีในการปฏิทินยังดังไงแท้โดยได้วิกมันบานเลือกลางจังเลยสไตล์การตัดตัวสกอลในสนามใดหรือก็สตรีระบอสตรีหรือก็การโจรมระบอสตรีนั่นคือรัฐบาลบานประกาศในกระทรวงการเนรีนุ่นหลังตั้งปีอันดุจเจนัดตีมวยในการบัชนาทแต่ประตูม้าก็มีการมุ่งถูกนึกโดยจีกรุบกรองได้บารอเตจีรอดมันไตรปันไตกระไรม้าคือบานพนอลสตเอาสตรีในทางการกรุบกรองหรือก็ดักนอมในสถาบันกระทรวงการในรีดาวีรอดมันไตรมุ่งถูกเก๋คือลงยิมเตียงมัวสะหัวประจำมันเล็กให้ละหุ่นมาดาวเป็นนี่คือในแต่กรุบกรองดาวีรอดมันไตรได้จีในรีได้คือลงยิมเตียงไปเจ็บมันดัดเอิงกันแทบพาวิให้เนี่ยในประตูปีลูกชายคือรอดเลขาธิการหนุ่มรอดเลขาธิการสไตล์จีสตรีหายโดยเวียดมันบานจมีบจูนจังแทะเนี่ยได้ทำการในขนมกระสุนสไตล์สตรีหายในเลือกปีนี้ตัดเตี้ยคือแทะดับใบเลือกกับปัวสตรีนั่นก็รอดทับปีบานบานดัดใจในกลุ่มโรงหรือก็การอนุบัติแผ่นการเจนเดอร์โดยแต่เวียดมันบานจมีบจูนเหมือนนั้นมันใต้เฮดไอบานจีไว้นั่งหาโดยที่มันดาตะลืนซอไปหาจิมินปัญหาไอ้ให้สตรีกำปองตาจูบในปัญหาไอ้ยังนึกจะใจขณีให้ในปีนี้ยังนึกยำจังลือปีแข้งลูกชายยางสะพอนลูกชายยางสะพอนคือจีประเทศสหกรณ์สหชีพกัมพูชีได้ลูกชายทั่วการจมูกนักสตรีภายในกรรมกรกัดเดย์ยังดังไอ้ตากรรมกรกัดเดย์ไปหาจีการสับเพริ้วชีสตรีตาตาผู้กวาดทัดในขนมสถานอภิษฎอย่างโดยไม่ได้ได้จะส่งจิมเปียบซัวลูกชายยางสะพอนมาลองเทสจ้ะจ้าส่งกับมาส่งยืนสู้จ้าลูกชายยังสะพอนไอ้จำเรียบบ้านเต้นปีสถานอภิบในการอนุวัตในสตรีในขนมวิสัยแกงยืนนะจ้าตามกับมีปัญหาไอ้กับปงจุบเตียนปัญหาไอ้คลาจ้าตามกฎบัญญัติเมื่อสถานเพียบบองโอนกรรมกรในขนมวิสัยกัดเลยสำเร็จมุ่งแก่นักไม่เจอจึงเคยทำปกวัดกับปงต่อตัวร้องในปัญหาประชมจิตรันដែលហាក់ដូចជាសង្គមនៅមិនទាន់មានការចាត់ចែងដាក់ទៅលើពួកគាត់គុំនៅឡើយណាចាគាត់មានបញ្ហាអីខ្លះចាទី1តកតងនឹងការបខិតបខំឲ្យគាត់ធ្វើការងារទៅក្នុងការធ្វើការងារដោយមានការកំណត់ចំនួនហួសហេតុហើយកំណត់តាមម៉ោងតាមពេលតាមអីយ៉ាងទៅយើងឃើញថាមានការកំណត់ចំនួនទៅលើពួកគាត់រាល់ថ្ងៃដែលធ្វើឲ្យពួកគាត់មិនអាចមានសិទ្ធិសេរីភាពគ្រប់គ្រាន់នៅក្នុងការប្រើប្រាស់សិទ្ធិរបស់គាត់ទេហើយមួយទៀតហ្នឹងគឺពាក់ព័ន្ធជាមួយនឹងការប្រើប្រាស់នៃកិច្ចសន្យាការងារខ្លីចំពោះពួកគាត់យើងឃើញថាត្បិតថារដ្ឋាភិបាលបានចេញសេចក្តីណែនាំឬក៏បានចេញសេចក្តីជំនឹងផ្សេងផ្សេងឲ្យមានការលុបបំបាត់ពាក់ព័ន្ធនឹងការប្រើប្រាស់នៃកិច្ចសន្យាការងារខ្លីនៅក្នុងកំឡុងចុងឆ្នាំ2019ប៉ុន្តែឥឡូវនេះយើងឃើញថាដល់ឆ្នាំ2020ហើយរដ្ឋាភិបាលរងចាក់បណ្ដារងចាក់សក្តិទូទៅនៅក្នុងសកលខ្មែរយើងនៅតែបន្តនៅក្នុងការប្រើប្រាស់កិច្ចសន្យាការងារខ្លីដែលមានលក្ខណៈប្រឈមទៅដល់បងប្អូនកម្មករដែលជាស្ត្រីនៅលើវិស័យហ្នឹងលោកស្រីយ៉ាងសុភ័ណ្ឌតេតងទៅនឹងការប្រើប្រាស់កិច្ចសន្យាខ្លីតើប៉ះពាល់ដល់ស្ត្រីនៅក្នុងវិស័យការងារយ៉ាងដូចម្តេចដែរចា៎បើយើងមើលទៅលើការប្រើប្រាស់នៅកិច្ចសន្យាការងារខ្លីទី1គាត់នៅពេលដែលគាត់មានផ្ទៃពោះអីអញ្ចឹងទៅត្រូវបានគេបដិសេធសន្យាគាត់ហើយនៅពេលដែលគាត់មានផ្ទៃពោះមួយខែពីរខែអីមិនថាតែប្រកាសចង់ធ្វើការងារអីគាត់មិនត្រូវគាត់អត់ត្រូវបានគេទទួលឲ្យចូលធ្វើការងារទេហើយបើសិនណាគាត់បន្តនៅក្នុងការធ្វើការងារនៅពីមុនមកនៅក្នុងសហគ្រាសហ្នឹងគេដឹងថាគាត់មានផ្ទៃពោះគេយកលេសនៅក្នុងការបដិសេធសញ្ញាជាពួកគាត់តែម្ដងនេះអ្វីដែលជាបញ្ហាប្រឈមរបស់ពួកគាត់ណាចា៎បន្តទៀតចា៎
มีจำนวนแก่ปอนจำนวนนังกาเบียดเบียนเลยกับเบียดเบียนกาไอจะเลือปวดกัดกาปลาทางซ้ายดาวปวดยังเคยทับปัญหาต้องสัตว์จะปัญหาไปชมกับเบียดเบียนเบียดเบียนรูปเพียบแบบไม่ใช่เนี่ยแน่จีเนี่ยเบียดเบียนจ้ะทำไมนี่สมัยสาจิตบางยมยมบาลฝึกการศึกษาใส่เครื่องมุ้ยได้แปะป้อนแต่เร็วจะมาจำนวนเชียงดับในน้องจีสมัยจักรการรู้ยังเคยยังวันเราเคยแปะป้อนจมวยนังกาเปลี่ยนได้ยังสมเพียบบองโอนกรรมก็ได้จีสมัยจักรมาอย่างนั้นปกวัดนี่ยีเลิกลางปีปัญหาไปชมบักปกวัดแปะป้อนจมวยนังกาเปลี่ยนได้เร็วปกวัดแปะป้อนในสำนักเนี่ยกรุบกรองปีสำนักเทียนกรมสำนักสุขบายเจอปีเชียงมาซึ่งเชียงไอซิงเซิงได้ประกาศเปลี่ยนแต่เลยพวกกอดได้เพื่อพวกกอดปีกระลองเมาพวกกอดอัตวันบานเยอะจะบ้าปีกาบเปลี่ยนจะบ้าลอยจังเนี้ยปีเย็นได้ปีไอพวกกอดมันประกาศเปลี่ยนการโยดังได้ปีเยี่ยมลูกชายยังสะพ้อนเลยขนมวิสัยกัดได้นะกาบเปลี่ยนเพลเพ็ดเพอร์เตมรูปเพียบไอ้คละแกแบบแปะปอนสมุยกาเบียดเบียนยังปกติเลิกมากันยังนั่งแปะปอนสมุยนังกาได้ชนกาเป็นได้กรรมกรยังกอดเบอร์กาจังเต้กอดถือบานตะโรจึงมาซึนนำใบมาเฟือมาซึนนายกอดจังเต้ให้ดาวตอกเมาจึงมาซึนนั่งตื้อมันตื้ออัดอัดออกมาเฟือไอ้กอดนี่แกกอดทาตอดาราบนากอดนั่งตื้อยำไอ้เหมือนเทียหรือก็ไอ้จังเต้ชนกาตื้อเฟือมาซึนนายกอดจังเต้ดูทายโยไดเล็กไฮจะดอกอดไอ้จังนั้นนะแต่ปอนสมุนการลูกรอนกอดไอ้จังจิตดาเนี่ยไว้เดี๋ยวยืมบ้านสมชีพหมดลงโอนกรรมกอดแต่กอดบ้านลางมากันเยอะนะใช่จังนั้นจังอ้อได้ยืมบ้านเล็กไฮนั่นคืออัดเถื่ออัดเงียบแบบน็อตไรส์เนี่ยบองโอนกรรมกอดได้แต่ไอ้ปีมวยอันนั้นคลาสบองโอนกรรมกอดก็เห็นเยอะบางกอดเนี่ยเยอะเธอเอาจังหวัดสุนกรมกวนจุ่มปูกอดให้อัดเถื่อบ้านเราเพิ่มมาสุนน้องเอากอดแก่เยอะได้แต่จังกอดบางคำจับในขนมแก่มันบ้างยายอัมพีปัญหาบักวัดแถบตึงถนัดกบโรงดับใบฝึกการเราสุนทรไอจังดามไอจังยังเคยทำปัญหาเนาะตัดเสียปัญหาประชมบอลบอลตัดไรให้เหมือนเถื่อนบางนี่เนี่ยนะมุ่ยจะกดดันในการประสานจุนก่อนอ๋อก้นลูกชายยังสะพอนนึกมันไต่เตี้ยยังหนึ่งจุกเนียประตอเตี้ยให้เป็นที่สมอันยัดสมระคลายมันไต่สั้นให้ประตบมาเยอะหนึ่งจะเจจมุ่ยหนึ่งเวกมันขนมมันตบซ้ายถัดตากราปีวิสัยกัดเดได้กรรมกรเพื่อการในขนมนงประหารจีกาสพีโรยได้ชีสตรีนกอดกระปุกมีปัญหาโดยได้ลูกชายยางสะพอนบานจมีบจุนถ้าตาวิสัยเซมเซนเตี้ยกอดกระปุกแต่ตัวร้องหรือกอดจูบในปัญหาไว้คละจะสมสมระคลายมันเต็มสันจะลดในนิ่งจะตีมิตรใจจะดาวิมุนนี่ในความจำจะบ้านนะถ้าลูกชายเจาะสะเพียบบานเหลือล้างแทนมินวัฒนาเพียบมาจนนู้นสำหรับการวิวัฒน์มินแหลกขณะชีวิตจะมินสำหรับการอนุบทสุดสตรีปันใต้ในขนมนุ๊กเขามินปัญหามาจนนู้นได้ได้เตรียมหลึกโยมันเย็นเป็นในตาลูกชายอาจจะรีบจูนตุรเตสในกระชนบานเตถ้าสตรีในวิสัยเซมเซนเตียนกว่าบานกระปงจุบปัญหาไว้กลาจะสมใจจ้าจิกาเปิดในขยมันกูมีเจ้ายังการสังกอลเธอในวัฒนาเพียบบนใต้คอนท่าเต็มๆในวัฒนาเพียบนั่งสำคัญตายังสมรักบานในสัมเพียบเจนเดอร์นาวในมันตอนบานสมรักในสัมเพียบเจนเดอร์เตจ้าให้เดินนี่เตรียมเตียงเธอกิจการประท้ายให้ขนมกาประชมบ่อยยังนี่ขยมตามกาบอดไปเศร้าเดี๋ยวยังเธอกากระลองเมาให้นั่งตามกาสาวชิลมุชนูนั่งยังเคยท่ากาประชมบอสในขนมกาสมรักบานในสัมเพียบเจนเดอร์นี่ให้นั่งจมปูสตรีตอนนั้นยังเคยท่าโตใบเมียนกาการลาในจุ่มนูนหรือก็ตู้เล็กในสตรีในขนมกรุบวิสัยกระด้าบนใต้ยังเคยท่าใบยังเมื่ออมปีก้นผิบในดำนางนั่นคือนเมียนกำรัดนลอยก้นผิบนี่คือสมดายแต่เลอกาโจรวมบาสตรีในขนมกำรัดในกาสมราชจัดจ้ายังเคยมีการการล้างในขนมเพียบที่ดำนางบาสตรีในขนมวิสัยนโยบายในขนมชูขณะปะเซมเซงให้นางจิ๋วเซนในขนมกำรัดที่ดำนางเรียนนั่นยังเคยมีการการล้างปีอันนัดตีมวยละหดมาดอลอันนัดจงกล่าวในปัจจัยก่อนท่า
จำนวนคือในแต่ตัวนั้นมวยไฮปี้ขนมจูรัฐาบาก็ได้สมัยขนมองการสังคมสิเวอร์หรือมวยก็นองวิสัยไอ้ช่วงในนั้นตัวไปยังเคยมีการการล้างแม่ปนใต้ยังโดยสมัยกดบันเลิกยังคือในขนมกลมรัฐก็หายแต่ขนาดมาโครไมโครนะโตขนาดโตอย่างนั้นมาชมนั่งยังยังจังเคยทำมีนดำนางสตรีจิตรางแทนตีดให้ได้มันดาวแต่เลือตูเล็กดาวแต่เลือก้นเพียบในการโจรวมนั่นคือในขนมกลมรัฐในการสมรจิตจากนี้ตีมวยตีปีเป็นการประชมพนายสวัสดิ์เพียบได้ยังเคยจิตตุเตอร์โดยทางบงสุพรก็เลือกทางดาวนั่นคือสำหรับนองวิสัยกลางเงี้ยคือเป็นการประชมบนได้เมนต่างนองวิสัยกลางเงี้ยยังเกิดทางสำหรับสตรีตุเตอร์ได้วัดประชมเปียปอนังสวัสดิ์เพียบให้นังกาบีดบินได้ไปเลเยนเดอร์ในให้วิเปียปอนังพนักกลุ่มนักสังคมได้ให้ได้ยังตรีนอมคณีเถื่อการลบบำบัดให้นังเถื่อยังไม่ดอสไลจัมปูปังฮะอักสวัสดิ์เพียบหรือก็การเบียดเบียนตะเลอสตรีนี่คือได้ยังเคยทางสังคมยังมีการหาโลจิกความตรอตะเลอตุสนาเตียนได้ทาดาวซาเอเรียบอดบอสตรีได้เทอร์เมียนอำเภอหึงสานี่คือจิตตุสนาเตียนคอมเมนต์แทนให้ได้ยังเติร์โจรวมจำนายของการลงบาทอุตหอทาดาวซาสตรีดาวยกเปกบันบงโกมีการรวมโลกเปลี่ยนในซาสตรีนั้นเสียแปะเคลย์หรือเซ็กซี่เปย์จางจังนี่คือเจียปัญหาได้ยังประชมให้ยังเคยสมบัยสำหรับสตรีจิตจุนจิตดามเพียรตั้งมาแยกจงกราวนี้ตามมาไว้ได้ยังทัวร์การจมูกน้องบงโอนบันดาลสหกรมจนจิตดามเพียรตั้งกอดประชมในการในรวมโลกสายสันแหวนชราเหมือนแต่ในการการล้างนี่กลัวบารมสำหรับปุกกอดให้ต่างอ๋อนี่คือเปียกปอนสวัสดิ์เพียรในการเบียดเบียนภายพลเพจนี่จ้ะให้ติดใบนั่นคือเปียปอนนึงการประชมระบบสกรรมจุนชีสตรีดิฉันอ่านกูมิเจ้าทายยังเคยทาเอาไว้ได้ยังมีมุตนาพิบนู้ก็เคยทาสตรีก็ดาวจูมกจางเหมือนแต่ในขนมกาโตสุเหมือนแต่สังตะกรบกำรัดในขนมวิสัยนโยบายหรือไอ้นั่งยังเคยสตรีก็เล็กโลบนใต้ก่อนทาดาวซาพิบเล็กโลดาวซาพิบสกรรมบอกก่อนนี่ก็กอดประชมนังกาเยียยภายในเพลย์จับบับหรือก็เพลย์ตลาดกาได้จะให้บางยังเมื่อตื้อขนมนั่งขนมอาจัดเชียกำรับประชมนั่นคือมีใบมุ้ยคือประชมขนมกำรับสังคมได้ดาวซาพนอดกลุ่มนัดสังคมเยิ้งในประกันในกิจการทางการเอาดำไล่บริษัทถมนะไปด่าทับไตนั่นจะคือเพื่อเชี่ยในพนอดกลุ่มนัดในขนมสังคมครัวซาแต่งสังคมครัวซายนั่นคือเยิ้งไตแต่เอาดำไล่บริษัทเชียงให้เยิ้งไตแต่มีเอ๋ยมีปัดบอดมุ้ยคือวินิจฉัยเลยสตรีวินิจฉัยเดี๋ยวไม่กันทั้งวินิจฉัยทั้งสตรีตัวเธอแจ้งบันซอมร่มจีสตรีกรุบแหลกขนาดก้อยก้อนแต่ขนาดนี้จะสตรีจังจิตตุเตอร์บอดทานนั่นคือมันเซอร์บานโยมดักนั่นเลยเพจดอกไตเตี้ยอุตหอมร้อยแต่จิตตุเตอร์คือสังคมเยอะเพื่อการสนมอดนั่นก็วินิจฉัยแต่เลยสตรีหลายนิดมุ้ยตีปีคือการประชุมของกรมรัฐสถาบันกรมสถาบันนี่กรบสถาบันดังอ๋อมันสำคัญแต่เรื่องสถาบันหรือไอ้สมบัติขององค์การสังคมสุเวลยืมตัวนั่งก็มีการประชุมฮะโดยเฉพาะตอนมีการชิการปัดยังเคยยืมแต่ออกเนี้ยโยบตัวตัวสกอลนั่งก้นดำไล่สตรียืมเอาดำไล่แต่เรื่องสัมผัสเย็นเด้อปนใต้การกระตั้งปลายหรือก็การได้ทาอันหนวดเจ็ดสไลน์นั่งอย่างตอนมีนตัวอย่างไปให้มาปีโกลกำหนดโดยหลุดใส่บ้านหลุดละหรือก็ยังได้ทราบพนักกำหนดสังคมนะยังเคยพนักกำหนดสังคมจังส่งใบอุทธรขยมตัวคนไอ้นั่งกลองมักขยมไตหนึ่งกระทาไปเด็กขยมล้างจีในขนมตุนตีจีถนัดดึกน้อมนั่งไว้เด็กขยมประชมก็ขนมกาได้ตุ่มเนี่ยตุ่มเนื้อจมูกรัฐาว่าเพราะพิจารณาโลกมีไว้จมนาหรือมวยโกกอดได้ทากอดไอเมื่อเคยยังเจ็ดสตรียังไวเขมงกับว่าน้องการจะเจอคนนี้บนใต้ดอกเป้ขยมปลุกนักขยมก็สังกัดเคยนะพอการประชมภายในเย็นเดินนี่กลุ่มมิตรในขนมวิสัยองการสังคมสิบว่าเขาชื่อองการสังคมติดยังเถื่อเตียงเอาเมื่อเคยนะ
กับการประชุมของกรมรัฐสถาบันนี่คือต่างออกแต่เตรียมเตรียมยื่นต่างออกนี่เตรียมเทือกาดำใบเทือกไม่ถึงเนี่ยท่ายื่นจองสำหรับบ้านซ้ำเพียบเย็นเดินอย่างไม่แทนคนในยื่นใหญ่เลยกระดาเลือมอดให้ยื่นอัดอัดวัดเฉียดใดไงไปคล้ายยื่นเป็นพอหลังบ้านน้องกาเตี้ยงไอ้เมียนกาบรรจุในสมาชิกสตรีในขนมกรมรัฐในการสำหรับจัดโดยคณิยจ้าให้ติดใบนั่นคือกรมรัฐครูซากรมรัฐครูซาคือสำคัญนะทอมได้ยื่นต่างออกนี่ตัวสกอและครูซาคือจุดพนักมือสำคัญนะสำหรับชีวิตยื่นบอกต่างออกนี่มันทำบาร์ร็อตหรือสตรีเย่ปนแต่ไว้ได้ประชมจิตตูเตอร์ให้คุณเลิกอมปีปาร์บอสสำหรับสกรรมจุนเชียสตรีให้คุณชื่อเชียธาสำหรับบองปอนสตรีได้กอดเพื่อการในขนมองการสังคมสุเวอร์หรือกวิไซซาปอมเมียนหรือกสหชีพไอ้นั่นก็กอดประชมคือได้คือเปียปอนนังกาแต่ตัวบ้านนังกาควมเตร์ปิกรมครูซาจงกาสำหรับสตรีได้จีแพร์ยี่ได้ปัดนั่งกอดอาธากอดควมเตร์ได้บนใต้โดยสารสักเงียบกอดเหมือนควมเตร์ยังมีมีนสมเพียรปีสักเงียบดักหลบได้ให้ปัดได้ก็บนโต้มาดอลปุ่นใช่ยังจงกาเราดอลปัดนั่งกอดเหมือนอาจุ่มเนี้ยในอุปสรรคจมูกสักเงียบยังทั่วไอ้บงโกตามการสราชิวบางยังนั่งยังเคยกาสตรีจีจราในจูมุกเจสกรรมจนนั่งกอดประชมในปัญหาใบบัตรครูซาครูซาการได้จองไอ้กอดชมปีการเงียต่อสู้มาแต่หนึ่งจะให้มิ้นอำเภอหังซาขนมครูซาผงได้จะให้ติดใบนั่นคือพอเรื่องราวต่างอ้อนี่มิ้นพอแจกครั้งน่ะเลยสกปรกเพลย์เจ็ดสำหรับสตรียังเคยตามการสราชิวบางยังคือมิ้นสกรรมจนได้จีสตรีจีจราหนังเลิกท่าโดยสารบอดไปเศร้าโดยสารการไปชมบอกกอดแต่งเลยขนมโดยสารปัญหากอดตีมุ้ยปัญหาอุทธรณ์ในที่กอดไปชมมุ้ยไอ้คนแต่งกอดไปชมมุ้ยเตี้ยก็กอดถึงโตตั้งมุ้ยกรมครูสาโอ้กาได้รุมปังตัวในตีสตรีเตรทัวกิจการเตะเตรมือถ่ายตัวมาได้เตรมือถ่ายตัวมก้นจังไปได้กอดเถิดตัวต่อวายนั่งกอดเหมือนบ้านของปังตัวตีหนึ่งไงจังเมียนกาเมื่อบ่มน้ำเฮงจังปะปอลกาสกปรกเลยจัดบอกกอดนั่งยังเคยทำเมียนสตรีจีจานกอดเลิกทากอดละโหดดอลทรวงกระทาจังสำหรับครูนมีแต่คลาละโหดดอลมีกาก็หาท่าเพียบตามตังของจัดคลังนะบัตรจัดคลังเราได้กอดเก่งเหมือนลู่สกปรกเพียบจอดทอมทอยอย่างจังไกลนี่คือเจอจำนวนประชมในขยมจังรวมเล็กนั่นคือกำรัดสมก้มกำรัดสถาบันให้นั่งกำรัดครูสานจ้ะจ้ะคุณได้ทราบแต่มีประมัดมีรูปกระปงแต่รองแชมป์เจ้าร่วมในขยมสมตะตัวประมัดสั้นมนุษย์ต่อฉุกจมวันนังเวกมันมีประมัดชมูกำลีจ้ะกอดจีกามากรงจักกัดเดจะสมจมรีบสู้กำลีจ้ะจ้ะจมรีบสู้บ้องกำลีนับพนมเปญนะจ้ะยังนับพนมเปญบ้องนับเราเห็นเสร็จจ้ะให้ในทั้งไงนี่จังโจรวมให้จังบางแห่งปีเอ๋แต่ตรงตอนนั้นประเทศบัตรเยอะไงนี่เย็นปีสถานพิบในการอนุวัตสัตว์สตรีในการปฏิบัติให้กำลีเจกามากรเหมือนนั่งคือคางยางสะพ้อนกดบานเลือกลางมาจนดูนี่แต่ตรงปัญหาเราบอกกามากรในขนมวิสัยกัดเดมิดไอจังประเทศจ้ะจ้าบอกเงินยมสะพ้อนก็ยมถิ่นสู้ปีที่ก็ให้นึกเดียวมันต้องเอาได้เฮ้ยខ្ញុំចង់ប្រតាមពីបងស្រីយ៉ាងសុផនណាណាដោយសារគាត់ជាសៀនសុផនមួយអញ្ចឹងខ្ញុំគឺជាកម្មកោមួយដែលធ្វើការដែលធ្វើការនៅក្នុងរោងចក្រហ្នឹងដែលប្រឈមនឹងអំពើការរបស់បងស្រីនិយាយអញ្ចឹងហើយនឹងប្រឈមខ្លាំងបំផុតនោះគឺការរើសអើងហើយនឹងកិច្ចសន្យាខ្លីហ្នឹងរើសអើងនោះរើសអើងយ៉ាងម៉េចដែរចាពាក្យថារើសអើងបានខ្ញុំគិតថារើសអើងដូចថាខាងក្រុមហ៊ុនបើដឹងសិនដឹងថាកម្មកោគាត់មានតៃពួនតែអញ្ចឹងណាអញ្ចឹងគាត់ត្រូវប្រកាសសញ្ញាគាត់នៅក្នុងកិច្ចសញ្ញាណាមួយព្រោះតាមបទសោតខ្ញុំចូលធ្វើការយើងចូលធ្វើការដំបូងវាមានការសារលបង2ខែវាមានកិច្ចសញ្ញា3ខែឬ6ខែឬមួយឆ្នាំអានឹងទៅតាមកិច្ចសញ្ញាឬកងត្រារបស់ក្រុមហ៊ុនដែលគាត់កំណត់ណាចា៎អញ្ចឹងបើសិនតែគេដឹងថាក្នុងកងត្រាណាមួយឬកិច្ចសញ្ញាណាមួយគេពិនិត្យដឹងថាស្ត្រីឬជាកម្មកូននឹងគាត់មានទេពូគឺគាត់អាចដាច់ក្នុងការសារលបង2ខែឬក៏ក្នុងកិច្ចសញ្ញាការងាររយៈពេល3ខែនឹងគាត់ថាបានអញ្ចឹងខ្ញុំក៏លេខមើលទៅកម្មកោគឺគាត់បាត់ខោបាត់បងខោយ៉ាងច្រើនចា៎ទី1បើសិនតែគាត់នៅធ្វើបម្រើការនៅក្នុងរោងចក្រតាមច្បាប់បើសិនតែយើងធ្វើការបានមួយឆ្នាំអញ្ចឹងកម្មកោនឹងគាត់ត្រូវអ្នកដែលគាត់ពូធំណាគាត់ត្រូវបានទទួល 50% ពីក្រុមហ៊ុនចា៎ហើយមួយទៀតនោះគាត់ត្រូវទទួលបាន 70% ពីខាងក្រសួងអញ្ចឹងណាបងអញ្ចឹងចា៎ខ្ញុំគិតថាកម្មកោបំពេញខ្លះគឺនឹងឯងទី1នោះបាត់បងការងារបាត់បង់ប្រាក់ចំណូលចា៎ហើយមួយទៀតគឺបើសារដែលអពើសាប់ឲ្យទៅលើ vendor ដូចតែបងចាក់សុខផនគាត់និយាយគឺវាមានមែន
นั่งดูที่น้องตัวดูที่น้องน้องรอบที่ประมาณน้ำมันน้ำทะเลที่น้ำมันดองที่ก้อนดองเลยดูน้องรอบดูที่น้องเจ็บเทียนครองกันจังตัวมาได้แต่ยังตัวแค่ยังเจ็บเทียนครองดูมันเป็นไหมในมือจะถือการตัวการมาแข่งที่ไหนจังลูกน้องตามครองมีมือมีมือแต่เกต้าแต่แล็กซี่โอดูมือฝ่ายเมาส์เตะเนี่ยมาแข่งเนี่ยจังอุติโอเขาไปเขาไปลูกมือไม่ได้ประมาณสามโรยจังนะแกได้กำหนดไอ้ดีจ้าอาจารย์คนใต้ขนมเรียนยังเจียมเทียนยังจงบ้านกำหนดหลอดฟอร์มิการล้างก็เจียมมันเส้นโค้ดยังเสือแตงจะหายเทียนไงจ้าจะหายเทียนเส้นจังเทียนเส้นก็เสือหน้าเผื่อเทียนเล็กใครก็จงอยู่ท่าอยู่ท่าประเทศครบในอยู่ท่าเลยจะนั่นนะก็ท่าก็เส้นไอ้จงบ้านจงหลวงหลอดฟอร์มิการจันทร์เต้าถูกสมบูรณ์หรืออ้อนนะแองผมเคยที่ใส่นายหรือเชี่ยตะพงจงหัวเงินเต้มันเอาอย่างไรเงินไฟนานการไล่เงินเสียท่ามาเขาไล่เป็นเจ้าได้หรือลุงจังจังหวะเราตะโกนเราจังจังแทงด้วยถึงจะได้หยุดใจตะโถนะคือการจะตกปลาเนี่ยนั่งปัญหาไปโถมให้เป็นจิตโนในการดอกดูก็จังบ้านไอ้ก็จังบ้านตาเอายันก็จะใส่ชิ้นไม้บอกว่าได้ยังนะบอกจ้าจ้ามีการสนับสนุนจังมองนะจ้าจ้าให้กับลองแมวซ้ำซ้วนมวยเตี้ยให้สตรายเยอะนั่งแต่ทรอปแต่ตัวรองในการบิดเบียนไอ้แบบนั่งทรอปบานดังพัดดอนเลยเต้ให้คางรองจากมินยนต์การในขนมกาดสไลปัญหาอ่อนนั่งเต้จ้าจ้าเออยัยจงเต้าปงกำรัดความตัวว่าบอสทำโก้พิเชิญกวนเมียนกำรัดจ้าที่มวยนู้ก็กวนบานพัดดังไอ้เต้เราทราบปีประมาณชั่วโมงนู้คือกวนเอาเตยกำโยชบาปีสักจีปีชบาปไอ้เต๋อจ้าคือกวนเมียนสักจีไปจังโดยยงจังยงตั้งคลาคลาภาษาของจักยงกอดเมียนตะจีจังคนใต้หนูจักได้คุณตะตัวความเมียนบ้านคือกอดเมียนตะจีไปจังให้ให้กำลีกำลีทรอบตะตัวรองในกะบิดเบียนแบบนึงหรือกอดเสียงนึงไอ้ได้เต้ลงมายงเมียนยงเมียนให้เพื่ออย่างไรคนมากคือยงเมียนคือในสันศอกสันศอกสันศอกเป็นคนไหนบองก็ไปยืนใช้ความได้ฉบับก่อการเงียบบนเส้นการตะไคร้คือสันศอกตะไคร้ได้กอดมามาใช้เยอะนะจังតែមានដល់ប៉ុន្តែនេះគេងំចេញទៅគឺសន្តិបរោះគឺគាត់ខ្លួនយើងហ្មងចាទៀបហើយផ្ទះប្រគូយើងម្ដាយទៀតអូចាចាដល់ពេលអញ្ចឹងទៅខ្ញុំខ្ញុំធ្លាប់បានប្តឹងទៅអញ្ចឹងអាហ្នឹងដូចថាខ្ញុំគំនិតប្តឹងទៅណាទីមួយខ្ញុំប្តឹងទៅក្រុមហ៊ុនហើយដំណោះស្រាយមិនដែរដំណោះស្រាយគឺដំណោះស្រាយនោះគឺយើងខាងខ្ញុំមានតាជីទៅណាបងចាអញ្ចឹងខ្ញុំប្តឹងទៅក្រុមហ៊ុនហើយខ្ញុំរាយការណ៍ទៅខាងសហព័ន្ធហើយសហជីពឲ្យគាត់រកដំណោះស្រាយនឹងឲ្យខ្ញុំទីបំផុតគេធ្វើមិនលទ្ធផលទីបំផុតលទ្ធផលគឺគេហៅសន្តិសុខនឹងមកណែនាំហើយនឹងគេបញ្ចុះគាត់ពីការងារហើយនឹងគេថាតើយើងចង់បានសំណងអីពីគាត់អត់ជាការជំងឺចិត្តណាបងប៉ុន្តែខ្ញុំនឹកឃើញថាខ្មែរដូចគ្នាខ្ញុំអត់ជំងឺចិត្តអីទេតែគ្រាន់តែថាស្នើឲ្យក្រុមហ៊ុនបង្កើតបទបញ្ជាផ្ទៃក្នុងមួយសម្រាប់នៅក្នុងក្រុមហ៊ុនកុំឲ្យមានកម្មករដទៃទៀតបងរោមនៅអំពើហ ংস ាបែបនឹងអញ្ចឹងណាបងចាចាអរគុណគុណនេះចាបងចានេះគឺជារឿងរ៉ាវជាករណីសិក្សាមួយដែលល្អហើយបើសិនជាគណៈកម្មការនីដែលគាត់កំពុងធ្វើការលើវិស័យហ្នឹងហើយបានទទួលរងបែបហ្នឹងអាចយកគំរូតាមកំលីចាអាចនឹងដោះស្រាយបញ្ហាបានអរគុណណាកំលីដែលស្អាតតែយើងនៅមានការពិភាក្សាបន្តទៀតសូមជម្រាបលាកំលីតែប៉ុណ្ណេះណាជួបគ្នាឱកាសក្រោយទៀតចាមើលទៅខាងវិស័យកាត់ដេរហ្នឹងគឺថាមានរឿងស្មុគស្មាញច្រើនជាពិសេសដោយសារតែពួកគាត់ជាស្ត្រីហើយការកម្រិតវប្បធម៌នៃការយល់ដឹងរបស់គាត់តកតងនឹងទេពធីច្បាប់ឬក៏សំបីតែយល់ថាអាទង្វើហ្នឹងវាជាទង្វើនៃការបៀតបៀនដែលខុសនឹងច្បាប់គាត់អាចមានសិទ្ធិប្តឹងបានក៏ហេងសុយអ្នកខ្លះគាត់អត់ដឹងថាហ្នឹងវាជាទង្វើដែលមិនប្រក្រតីឬក៏ខុសឆ្គងនោះទេនេះខ្ញុំចង់ជម្រាបសួរទៅកាន់លោកស្រីចឹមចន្ទនាងថាតើលោកស្រីបានលើកឡើងឲ្យតកតងនឹងការវាស់វែងថាឆ្នាំ2006មកដល់2020មិនទាន់មានការបផ្សារតើលោកស្រីអាចលំអិតបន្តិចជាងនឹងបានទេថាតាមផ្នែកណាខ្លះដែលនៅតែជាបញ្ហាប្រឈមរបស់ស្ត្រីចាអរគុណបងចំពោះសំណួរចាដូចខ្ញុំបានជំរាបហើយអញ្ចឹងថាលទ្ធផលនៃរបាយការណ៍អំពីកម្រិត gender នៅក្នុងវេទិកាជាសកលឆ្នាំ2020ហ្នឹងគឺគេផ្ដោតសំខាន់លើប្រធានបទ4សំខាន់សំខាន់ចាទី1គេមើលទៅលើរឿងអីការចូលរួមហើយនឹងឱកាសនៅក្នុងវិស័យសេដ្ឋកិច្ចទី2គេមើលទៅរឿងការអប់រំ
จ้ะติใบเกมเมอร์ตะเลยปัญหาสกปรกจ้ะนั่งติบุ้นตะเลยการกดดันในนโยบายในนโยบายจันจังยังเคยท่าสถานเพียรได้ยังเมื่อเคยทำมีการพลัดดูจากดูปีจำนัดถนัดตีมาพีบบุญขนมจำนาวมาร้อยห้าสิบใบปฏิมาดอชนามปีปอนมาพีมีนมาพีปรามมาในตรมจำนัดถนัดตีมาพีปรามนั่นคือมีนใต้วิสัยเศรษฐกิจปันขอนท่าวิสัยเศรษฐกิจภาษานะจ้ะจ้ะปันปันใต้ในปีก่อนการภาษานี่ยังเคยท่าพิจารณ์จะการปัดสตรายังโจรวมฉันปัตตายังเคยจัดไลสานเป็นนองปฏิยึงการโจรวมสตรายคือในขนมวิสัยได้บานตัวประบิวัดแต่ให้นางอดเมียนจำเนียนจะเอาที่ห่อโดยวิสัยกัดเดจะจำนวนสตรายได้โจรวมขนมวิสัยนั่นคือจะเลื่อนลุกจานจังปัตตายในขนมแกโรคจำนวนลูกใส่จังไปเจ็ดแทะกับกอดกับตัวโรคในแกรวมหลบอุปนิสัยแต่เลือกสการงี้หรือการบิดบีนในเชิงให้ตัวบ้านในประคายติดได้จ้าจ้านี่เจี๊ยปัญหาชมในขนมกาโจรวมในขนมใส่ใส่ตะกิดบกอดจึงเคยทำกับรัฐในกาโจรวมในการล้างให้ทำไมทำไมนี่ยังเคยมีสตรีกอดจับดามประกอบอาชีพการตัวครูนกอดจับดามประดุจดามประกาศการหลบและพอตามออนไลน์จ้าให้ยังเคยเมื่อตามตีซาไอพิจารณาสตรีจานจังปันใต้ยังเคยท่าคาโจรวมประกอบในขนมต่างอ้อนั้นคือวีอัดอัดไอ้บันไดท่าวีในแต่ไอ้จิกาประชมในแต่เมียนกำลิดผู้อันดซาแต่เพื่อฉันสตรียังบอบบองเจ้าการศึกษาเลื่อนไปจ้าจังเราไปได้กอดจับดามไอ้จันประกอบดอกบอยยังเต้เมียนกาปะบะประชมฉันจันจังบันจีสตรีพิฉันประหมดดงมัทเวกาในไซไดเมียนปะกำไรติดอุติฮอโดยจีจันมัทเวกาทั่วจำนาสกตะเขียวจ่าเอมัทเวกาตามรุงจะนังกางยี่ตามไปไซเซ็งเซ็งที่ได้เผอกำลังจะอัดซื้อเมียนกาอภิวัตจำเนียนมากกว่าเลยเฮ้ยแค่เป็นนังยังมือวิสัยเซนติสได้ยังมือตัวเคยทานเลยแต่จะปัญหาประชมจากโดยที่กาฟดอมนายพนายนโยบายจากมนนังจากบองสุพิวกับบานเลือกลางคลาเฮ้ยจากตรงตัวนังวิสัยนโยบายยังเคยทานสถานเพียบได้ยังวิบังกอจีปัญจีอปสะคลังเหมือนเต็นจำโพสต์ไรบัสันจียังเคยทำสตรีสมัยตาจับรางไปสตรีได้เจอสกรรมจนหลังคือกวาดตายไปชมเตียงปัญหาในขนมครัวซาให้ไปชมเตียงจมูกหนังหญ้าทอจ่าผัวข้าองค์การสังคมสิบเบิ้ลยังตายจะสนมโปเอาอย่างหญ้าทอกวาดทุกการบันดาลบันดาต่อดอกกรมกองกำลังสนสกดำใบกองกำลังสนสงทุกการดอกสไลด์ด้วยมือก่อกรุบกรองสถานเพียบดอยชายตอบตัวหนึ่งเจนเด้อปันใต้ก็ลองมาจัดได้ยังเคยนะพี่ฉอนสตรีเด็กกอดเจนเมาส์ตัววาไปสัตว์บกกอดไอ้นั่งกู้ฉอนเอาตัวเลยอำเภอหงษ์ศาสตร์มีนนอสไลจ้าจ้าให้จัดตรงตัวหนึ่งกาอับรุ่มก็จังได้ยังเคยไอ้กาอับรุ่มสตรีได้ตัวกาอับรุ่มในขนมกำลังขปุ้นนั้นมีนจำนวนติดนาฬิกาใต้บางยังเมื่อแต่เลยจำนวนไปเจียปรวดเวียงบรอสตรีสตรีจะรันจึงบ่รอจากปัจจัยการโจมโจรเรียนในขณะเทียบเทียบเคยสตรีบ่รอผ่าผายคืนนี้ไอ้กำลังคละไอ้สตรีไม่ใส่ไอ้สังแต่ไอ้สมาร์ทรูมก็ฉันจึงบ่รอปัจจัยในขณะขบวนล้างขบวนล้างคือสตรีการตัดถอยจากนั่งไปปะปอลตัวหนึ่งเศรษฐกิจได้ผัวสังคมขมายืงเราต้องไล่ไอ้เนี่ยบ้านกระปูมีเนี่ยบ้านจังบ้านเซนขนมกัวซามีนก้นผอห้องก้นใส่ห้องกิสก็จะเอาก้นใส่ชุบน้ำใบจังจะทุกการตามหงจะจะตะลุ่มโดจุยกดกงกัวซาทำไมจะลอยกดกงไอ้ก้นผอในขนมกัวซาตีนจ้ะจ้ะให้ข้างสกปริบข้างสกปริบก่อนน้ำมีนกับเตี้ยได้ไปยังเมื่อตัวชั้นน้ำปีปอนผมมวยไปตีเฮียงบ้านจำหนักขนาดเล็กมวยปันตามาดอปีปอนเพย์แต่ยังทะเลมาดอจัดสบายจ้าจ้าไม่ได้ทำไมจ้าตุเล่ยจ้าตุเล่ยยังเคยนัดทะเลในโขมมาชิมจังไม่ได้ทำวิสัยสุขภาพบ้าง
จ้าข้างภายในสกปรกเยื่องแตงสตรีได้กอดตัวบ้านไอเสวะไอจ่าไทยตอนสกปรกไอเซ็งเซ็งคือในตอนบ้านละอภิษฐานละเอาเย่ให้ไปแจ้งได้ไปเสนอยื่นสังเกตเมื่อตามซาปอมเมียนในขนมปุยแย่ประมาณชั่นนำก็ลองเต้ยยื่นเคยนาพิจารณาสตรีได้กอดเมียนไตปุ๋ยให้กอดไตกอดเมียนลุยจ้ายื่นเคยไอตามซาปอมเมียนเคยไปได้กอดเต้ยกันมันตีแปะตือหรือก็เบียบไอ้แกจะจะตกได้ใช่จังกะในเดือดทรัพย์ก็มีเฉาในน้องอยากไปมันฉะนั้นเลยยังเมื่อเคยตามอยากซาปอมีนั่งจ่าปนใต้จะตู้ตื้อจะร่วมคือจำนักขณะเดียวตัวบ้านแต่อย่างบนดิไซน์นั่งคือยังในขนมไปสับหมุนรัดเลยไปหมุนจังไปหมุนยังเคยนะขนมจำนำหอยฮาสบายในโขมมัดยมเพียนอะไรใช่อากุลลูกใส่จำจันเดียดใช่ตุ๊บใบจีจังนากระดาวเตียงลูกใส่จอดสพีปะโดยจีวีลูกใส่ยางสะพอนบันลึกล้างกระโดจีจุดจันนี้บันลึกล้างปีปัญหาหอยปัญหานี่คือได้ไล่คือบัสันจียังมือตะเคยมีนปัญหาชราอันบ่ยังกุมโจขณีปันใต้ยังนากระดาวตุ๊บใบจีแบบนี้กระดาวก็ประมุขรถทาปีบ้าการปิดประมัยนี้ลูกบ้านทลายในการตัดตัวสกอตแฮปจีมีปัญหาการหลังหรือก็มีปัญหาไปชมระบาดสตรีนในไต้หวันโตการมีให้ลูกบ้านได้ใช้ในอันซักมวยจำนวนดังนี้สมปริมาตรรวมจำนวนหนึ่งเวียดมันเตียงอ๋อสมตามด้านสับในอันซักระบาดสมดายในอยู่มันติดสันในประตูมายังทุกแกปิดเพี้ยซาประตูติดจ้ะตนตั้มนั่งสมัติพอลแต่กัมพูชีสมัยบ้านนี้ก่อนเมียนปัญหาประชมมุ่ยจำนวนได้ขนมเนียมริจรัฐบาลเขียบสนากรุบกระทรวงสถาบันเปียป้อนได้กู้อภิวัตสังคมสิเวิลวิสัยไอกระชุนพร้อมแต้มประชีพรัฐครบรูปสมรวมเครียดราดกายยกจัดตกดักแต่เลยจำได้สำคัญมุ่ยจำนวนโดยกังกล่าวมุ่ยกรุบทนาดักน้อมกระทรวงสถาบันเตรียมบังกอเตรียมบรรทบังกันเอาเมียนจำนวนสตรีขนมตัวหนึ่งที่เจียทนาดักน้อมในกรุบกบฏปีเตรียมรวมเครียดตบสกัดนางอันตรากุมวัยบ้านตอนเปรวิลีในกรุบติดเพียบในอำเภอหังซาแต่เตะต้องนางปัญหาจันเดอร์เจียมเซกาปราบปราบประป้อนอินเทอร์เน็ตเปียป้อนนังกาช่วยดูเลยเพจเตรียมพงศ์ริกาบังการกรมการเงียบหูวิสัยชลอยตอบนังอำเภอหังซาแต่เตะต้องเตือนนังจันเดอร์หายบ้านในกรุ๊ปริกนิแขกเตียงอ้อนังตรังสาการเคลียปราบปราบตื่นในรัฐบาลมูลฐานเลือกกัจกาเลือกกัจอันตรากุมช่วยสตรีนังไม่ใส่โรงครูขนมโกลมน้องบังการประสิทธิภาพในกิจอันตรากุมรับบัสถาบันในมือหนุ่มใบกระทรวงอบรมอยู่จนนังไกลลาตรายแนะนำดอกกรุบกรุสถานศึกษาแต่อ้อไอ้เพิ่งเรื่องกาอนุวัติวินัยนังเมียนตำแหน่งลมน้องเชี่ยวมวยพวกบรายนังเนอนาเชี่ยวบาซะไอ้บานเชี่ยวประจันเราพงมาได้เนื้ออาณาพิบาลครุบรุกกูยกเจ็ดตุกดะอบรุมโกนใจเพราะใส่ขัดคำเรียนสดเมียนสลทอประกันวัปทออาหังซาขนมครูซาหนังขนมสกุลบูดเตาบนตอวิโยกเลือกาศักษาระบอกไม่ใส่ในครุบกำรัฐศักษาเจียบิเซขนมบุ้ยมกจุ่มเลี้ยงเวียนเชียซาปัจเจกวิชีวิศวกรรมศิลปะชนัยประดิษฐ์นังกระดิจีดามใบดาตอนจรรย์ในการริจมรานภายในวิทยาศาสตร์ปัจเจกเกลือนังในเวียนวัดนี้ปรามกระทรวงวัฒนธรรมนังวิจิตรศิลปะกระทรวงการเมืองนังบรรดาบรรดาซับไซต์ต่างอ้อเตียงรอดนังไอกิจุนตราบันโตปุ่งเรื่องนังเลือกกัมพูศิลทอสังคมดำไล่สตรีนครูซากไม้พร้อมแต่งบังเกิลการวิธีอบรมหล่อหล่อได้ฉลองวันจังว
ีดำไล่สตรีประปีนี้นั่งว่าปะทอกมาหายบานกันใต้ตุลมตุเลียแถมเทียดนั่งไตรพิจารณาอภิพอลปักพอลนั่งสกรีทไลทโนระบอมรุกปีเซดำไล่สตรีนั่งไม่ใส่ประมุ่ยไตรรูปเครือบังการตุบสกัดการจำลองเมรุเอ็ดไม่นังส่งกมายเมียนการเรื่องเชื่อไปเสะจำพวกสตรีสอบไซสระบีรวมแต่งนะสละลายเพศโดยทั้งอ๋อคนตูดเตสนิกจนจะตีมิตรลูกเนี่ยบานสดับเนื้ออันุสาสำคัญสำคัญอยู่นู้นผมมวยจำน้อยระบอสำนักนิยุรอดมิตรผมบอกดีรอดทับปีบาหายนิคยมสมสัวมาแข่งลูกสเตรจจ์สเพียบลูกสเตรจจ์สเพียบยุ่งเขยังไม่ได้จำปูอันุสาหายเปลี่ยนไปคลายมันแตนสมสังขารจ้ะจ้ะลอยตอบเตตื่นนั่งตุ่มรือการระบอสเตรในเปย์ปัจจุบันจ้าคนชาวไทยอันสักมวยจำนวนหาโดยจีโจนึงเอาไว้เด็กยงจังเลือกจีสนมเปอร์ได้เปียปอนนังกาทัวร์ยมัดยังอาเชียนดอลกาสมไรบานในซัมเพียบเชนเดอร์นั่งคือขนมนั่งติงมวยคือกาทันนี้เมียนสมาสเพียบสตรายบานชาวในขนมกำรัดในกาสมไรเจ็ดหรือกำรัดถนัดดักหน่อมนะจ้าให้เปียปอนนังกาปงเริงสมัดเพียบไอไอเซงปอดอลกาดอลสตรายให้นึงปวดตูเตอร์เมนทายยังจังปอดเอาแต่เลือกสตรายอันใต้บานทากุมาแตงอสัตว์โปรดต่างออกแต่งสัตว์ไรบรอเนี่ยสไลน์เพจโดยขณีนั่งกูแต่ตัวบานในการอบรมมวยได้สมาพิบขณีจ้าให้ได้บัตรสันจิขนมกมรดได้ตัวอองนามวยโดยจิตสตรีหรือก็เนี่ยสไลน์เพจโดยขณีก่อนประชมนั่งกูแต่มีนยนการใบถึงนี้ถ้าปุกอดไอ้คัดโจลตัวบานในเสวากรรมแต่งออกนั่งแต่งอบรมแต่งสุขาภิบาลอะไรจิตดาวจ้าปนใต้มีนจมหนดมวยได้ขยมให้จีจมหนดมวยได้ยังทำไมในประชมให้เธอการแต่แชร์ชราได้คือเปียปอนนั่งกาโจรจำนายขนมกาเลิกในก้นนมไหลสตรีนะยังน้องในตะเจตายังทัวยังไม่ดำใบอบรมปงเรื่องในการอบรมหรือกับปงเรื่องในสารทัวสังคมจีวิเศษดำใบขนมเจตนาดำใบกาปีสิกรีไทโนหรือกับก้นนมไหลบอสสตรีนั่งจังกะไหลในยมโยธากะหล่อวิจิจมน้อยมุ้ยได้วิอาเชียโกดาวได้วินังอาជាដូចថ្នាំអញ្ចឹងបានថាថ្នាំហ្នឹងវានឹងអាចជួយបើយើងជួយត្រូវឬមួយក៏វានឹងធ្វើឲ្យមានផលជះដូចគ្នាចា៎អញ្ចឹងនៅពេលដែលយើងនិយាយថាធ្វើឡើងដើម្បីគុណតម្លៃស្ត្រីហ្នឹងតើស្ត្រីចង់បានអីចា៎ឬមួយក៏សង្គមជាអ្នកកំណត់ថាឥឡូវស្ត្រីគួរតែធ្វើអញ្ចេះបានល្អឧទាហរណ៍ខ្ញុំលើកខាងដើមអញ្ចឹងថាជាទូទៅផ្នែកកំណត់សង្គមយើងថាស្ត្រីមិនគួរស្លៀកពាក់សិចស៊ីទេមិនគួរខោតលើខោតក្រោមអញ្ចឹងចឹងតើអ្នកណាអ្នកវិតម្លៃហើយតើសង្គមហើយដែលភាកច្រើនជាបរោះនឹងជាអ្នកកំណត់ថាឥឡូវស្ត្រីគួរស្លៀកពាក់បែបម៉េចបាត់ចិត្តឬក៏បើកតើគួរស្ត្រីជាអ្នកសម្រេចចិត្តខ្លួនឯងឬក៏យ៉ាងម៉េចចំណុចនេះជាចំណុចសំខាន់ហើយខ្ញុំមើលទៅដូចយើងបានកន្លងមកខាងអង្គការសង្គមស៊ីវិលរួមទាំងមជ្ឈមណ្ឌលសិទ្ធិមនុស្សកម្ពុជា NGO CIDO ក្លាហានអីហ្នឹងគឺយើងបានដាក់លិខិតចំហមួយជូនទៅខាងសម្ដេចនាយករដ្ឋមន្ត្រីដែរក្នុងការពិចារណាទៅលើការលើកឡើងថាពាក់ព័ន្ធនឹងការដែលមានការយល់ឃើញថាដោយសារតែរូបរាងកាយរបស់ស្ត្រីដោយសារការស្លៀកពាក់របស់ស្ត្រីហ្នឹងបានបង្កឲ្យមានអំពើហិង្សាខ្ញុំយល់បាននូវចេតនាល្អដែលលើកថាពាក់ព័ន្ធនឹងលោកស្រីឬក៏អង្គការសង្គមស៊ីវិលមួយចំនួនយល់ឃើញចង់បានយ៉ាងម៉េចដែលយើងចង់លើកនឹងគឺយើងចង់ឲ្យសាធារណជនជាពិសេសថ្នាក់ដឹកនាំនឹងលោកត្រូវចូលរួមក្នុងការទប់ស្កាត់នៅអំពើហិង្សាលើ gender ទប់ស្កាត់នៅអំពើជួញដូរឬក៏ការរំលោភបំពានលើស្ត្រីនឹងប៉ុន្តែមិនត្រូវពង្រឹងនៅវប្បធម៌ដាក់បន្ទុកឬក៏បន្ទោសលើស្ត្រីទេព្រោះនៅពេលដែលយើងនិយាយថាដោយសារស្ត្រីគាត់ដើរយប់ដោយសារស្ត្រីស្លៀកពាក់ទៅបង្កឲ្យមានការរំលោភបំពានយើងកំពុងតែដាក់បន្ទោសបន្ថែមមកលើស្ត្រីដែលជាជនរងគ្រោះហើយអញ្ចឹងផ្ទុយទៅវិញយើងគួរតែផ្ដោតការយកចិត្តដាក់ទៅលើការទប់ស្កាត់នៅឬក៏នាំនៅជនល្មើសយកទៅកាត់ទោសមិនត្រូវសួរទៅថាហេតុអីបានជនរងគ្រោះនឹងធ្វើមិនបានគេរំលោភថ្ងៃនេះគឺខុសឆ្គងមែនតើហើយដល់ខ្ញុំចង់រំលឹកឡើងវិញហើយទទូចឲ្យយើងនៅពេលដែលយើងជជែកអំពីសិលធម៌ឬគុណតម្លៃស្ត្រីនេះខ្ញុំចង់ឲ្យយើងបើកក្នុងការឲ្យយើងជជែកគ្នាឲ្យបានស៊ីជម្រៅថាតើគុណតម្លៃដែលយើងចង់ឃើញនោះជាគុណតម្លៃរបស់ស្ត្រីចង់បានឬក៏ជាគុណតម្លៃដែលសង្គមទូទៅរួមទាំងបរិសុទ្ធនឹងចង់បានពីស្ត្រីវិញចា៎អរគុណចា៎
โดยสายแต่เปรียบเรียนในการมิธีมันอันยัดประตูการไปพิสัยบานเต้เลือนตีบัตรหายนิยมทำเหมือนนั้นจังประกอบการจงกล่าวนั้นจูนดอลุสไรซอสินัยปันไตโดยสายเปรียบเรียนมันอันยัดนิยมส่งอธิษฐานปีสมณะวิคมันก่ออกรดอวิคมันเต็งบุญรูปใจหันมินเลยขังกลายลุสไรยังสะพอวงแชมป์ตายใหญ่บานติดสมัติสไลน์นะจ๊ะปันไตยังแน่ก็ได้ในทั้งไงนี่ยังยังบานจดเช็คนี่อันปีปัญหาประชมระบาดสตรีให้ก็ยังบานเลือกลางปีดำเรือกาไม่จะนู่นได้สังคมแทนรถทับอีกบ้างก็กำปองแต่ยกจัดตกได้ปะหายใจลูกใส่ซอสินัดจังใหญ่ชราจึงหนึ่งถ้าตาขลุ่นบานถูกไอ้ให้ในขนมเนียมกระทรวงการเดรีก็ปันไตอัดมีนเปลือยเปลือยกรบกรวนจ๊ะใหญ่แมนป่วยในการหอบจ๊ะเปลือยอันยอดก็ทาอัดมีนกาคอยจอนจะไม่อารมณ์ทาโดยเชียร์อันจัดอันจัดเหมือนอันจัดได้คือแต่การฮอตแม่ได้โอนได้ตัวรองเงินคางหงจีบไปนะฮะแต่ปัดใหม่เนี่ยไปคลายยังเธอปวดดอกครูนไอเอายังคลายหันให้ผู้ยำชูเฉินนะแต่ตัวเงินการปลอดภัยนั่งปลอดกอดให้ในคางในกอดทัวทางคนลำไหลแต่ตัวนั่งสตรีนั่งตากลัวเธอมาประตูตามปัดกระทรวงการอะไรได้กดทาเอาไว้ในยังจีบดาวเสวะตดาวสตรีได้ดาวประตูติดเลยสตรีได้มาปีกอดเลือกข่าวใจยังเกี่ยธาสารทอสังคมนั่งคนนำไหลบอกสตรียังเธออย่างนั้นคือเลือกตุยกอดมันประตูกอดมันเอาสังคมจีเนตดาวจะผิดกอดเองคนจะยังแน่ก็ได้กรุ๊ปเพื่อกี้แต่งองค์การสังคมซีเวิลแต่งรัฐบาลปิดบ้านก็จ้องเคยเอาไอ้สตรีมินแกอนุบวชเนื้อสตรบักลุนเป็นเลยหายตัวบ้านเนื้อพอประหยัดแต่งกรุ๊ปวิสัยจะเหมือนเมนไตแข่งสังคมซีเวิลหรือก็ไปจีบประวัติตูเตอร์ได้จีสตรีเป็นไตแต่ดอลเนี่ยได้ทัวร์การเนื้อจีมันตรีริชการเนื้อขนมองค์การรัฐพองได้ตัวบ้านเนื้อตู้ในตีมุกน้ำไหนได้ไอ้ทัวร์การสำหรับจัดบ้านเนื้อแกงี้ได้ฉลองตอบจมูกนั่งสตรีพองได้เป็นไตยังแน่ก็ได้ยังน้องชียินต้องเอาคะแนนไปต่อติดโดยได้ลูกเสียเวียกมันแต่งใบรูปแต่งบุญรูปบ้านเหลือกลางจังปีกรรมที่สมอนุญาตบัตรประจบในเกจิพิซาแต่ตรำปันได้ให้สมแทมนอคุณดอเวียกมันแต่งบุญรูปหายก็สมแทมนอคุณดอตุรเตสในกิจจนแต่งเอาได้บ้านแต่งแดนเทศนาให้บ้านดอชีคอมเมนต์มินคอมเมนต์ละอ่อนได้แต่บ้านแอนในดีซาแต่ยังปัญญาบในขนมการไปพิซาไปต่อติดมันแต่จังดังทางกับคอมเมนต์นั่งแอนเกจิเซทำไม่อายโจแต่เมื่อในขนมไปอับไปเอาจิมแต่ยาบอลนั่งจ้ะอากุลสมจะเรียบเรียตะปันได้จ้ะ